फ्रेंड्स वेलकम टू अवर चैनल सो 21 पीस बुलेट मिक्सी అన్నమాట 21 क्वांटिटी मन ग्रैंडर అంటే కష్టం అవుతది सो దీనిలో ఏంటంటే ఎంత చిన్న క్వాంటిటీ అయినా మనం గ్రైండ్ చేయొచ్చు ఫర్ ఎగ్జాంపుల్ మిరియాలు सो మిరియాలు మామూలుగా ఒక 2-3 మిరియాలు మనం చేయలేం కదా చూడండి सो 2 మిరియాలను కూడా पौडर जास्तन्नमाट अन्नी पीसेस कलिपि वाळ्ळु 21 पीसेस अनेसुन्नारन्नमाट 21 पीसेस सेट अनेसुन्नारु सो दीनिलो स्पेशालिटी एंटंटे कोंडनु कूडा पिंडि चेस्तारन्नमाट चूसेदानिकि चिन्नदिगा उन्न कोंडनु कूडा पिंडि चेस्तदि अलांटि मोडल् अन्नमाट इदि सो इदि मनं एला पनि चेस्तदि दीनिलो एमें चेयोच्चु अनेदि मनं चूद्दां सो मन मेन प्लेस एक्व आक्रमित एक्ना सर पड़े इंक जार मैं ये यूजो अभी वन सो दीन के मेन ब्लेड्स सो इला रे ब्लेड्स इच्छा और इला उ ओनली ड्रई की ड्रई पौडर्स अला कौन की इधर वेटन सो मन चटनी यानी पिंड यानी सर दी तो मन रुबु सो ई रे ब्लेड्स मेन सो तरवा रू जार्स इच्छा सो और चिन्नदी सो तक क्वांटिटी एक्वांटिटी वीलगा इच्छा तरवा इवी 4 जार्स जूसर जार्स इच्छा सो मन इला हैंडिल्स पट्टुकोवच्चु पिल्लल के एंटंटे एदैना ज्यूस चेसिनप्पुडु इलाने मन तागेलागा चेसुकोवच्चु अदे विधंगा मन क्याप्स कूडा इच्चारन्नमाट वीटिकि सो मन वीट की इदेनंटे तागेटप्पुडु वाळ्ळकि गुच्चुकोकुंडा इदि मन स्टोर चेयरें दीन के इलाटे दी मूत इतने मन फ्रिज अलावच्छ इंकोटे अवन पेवन अनब्रेकबल सो मेटीरियल अनब्रेकबल सो इपड़े इप्ड मनोटी मिक् चूपस्ता तरवा इपड़े चार सो इन मन ड्रई ऐटम सो नार्मल गा मन मिक्सीलो क्वांटिटी मन ग्रैंड चेयालंटे कष्टम अवुतदी सो दीनिलो एंटंटे एंत चिन्न क्वांटिटी अयिना मन ग्रैंड चेयोच्चु फर् एग्जांपल मिरियालु सो मिरियालु मामूलुगा ఒక 2-3 మిరియాలు మనం చేయలేం కదా చూడండి ఒక 5-6 మిరియాలు ఎత్తుకున్నా 2 మిరియాలు కూడా సరే రెండే అర్థం 1 2 2 సో ఈ 2 మిరియాలు మనం మామూలుగా ग्रैंड सो दी बुलेट मिक् ग्रैंड इधे आपरेट नार्मल करंट कनेक्शन दी आन आफ बटन एक् लेदन सो इक चूँगी लपल सो ई विधा उ सो इक चूँ मूडिट इधी लाक अवाली सो मन के कदा पक्चे चूसकोनी इला इला जस्ट तिपे आफ मन इपड़ दी रिमूव ब्लेड आगे तरह रिमूव चेयली सो इन मैं रे रे मिरीसा कदा सो ये पौडर अंदर चूदा चूँ सो रे मिरी पौडर जन तरवा मन बैठ कंटूट गरम मसाला सो गरम मसाला कोने बदलू मन इंट्लोने गरम मसाला वेसेसुकोवच्चु इवेमी नलक्कोवाल्सिन अवसरं लेदु अन्नी मन पट्टा यालकुलु लवंगालु मराठी मोग्ग एमेम कावालो अन्नी वेसेसुकोवच्चु अन्नमाट आयिल्लो दंचि वेसेस्ता उंटां कदा सो इला मन पोडि कूडा अप्पटिकप्पुडु फ्रेश गा चेसुकोवच्चु नेनु कोद्दि कोद्दिगा तीसुकुन्ना लवंगालु पट्टा मराठी मोग्ग अवि तीसुकुन्ना सो इंका स्टार पुव्वु एमेम कावालंटे अवि कूडा वेसेसुकोवच्चु सो वेसको वाट मेत पड़ी सो दिन चूप सें प्रोसीजर इला फस्टे अभी लाक इन ब्लेड आफ तरह मन तवाली चूँ पौडर చూసారు కదా ఎలా అయిందో సో ఇప్పుడు మనం సొంటి సొంటిని కూడా నేను ఎక్కడ
యాజ్ ఇట్ ఇస్ ఇలా తీసుకొచ్చాం అన్నమాట. సో దీన్ని ఇలానే వేసేస్తా, శొంఠిని కూడా బాగా పిండి చేసేస్తుంది. సో మనం మామూలుగా శొంఠి పొడి మన పిల్లలకు పెట్టాలంటే జస్ట్ ప్యాకెట్ పౌడర్ చేస్తాం, అది ఎప్పుడు చేస్తుంటారో ఎలా ఉంటుందో తెలీదు. ఇలాంటిది మనం ఫ్రెష్ గా చేసుకుని అప్పటికప్పుడు కూడా చేసుకోవచ్చు, లేదా మనం కూడా స్టోర్ చేసుకోవచ్చు. షార్ట్ టైంలో ఎంత బాగా పౌడర్ అయిపోయిందో చూడండి, నేను దీన్ని చూడండి ఎంత మెత్తగా పౌడర్ అయిపోయిందో. సో అలా గసగసాలు, సో నార్మల్గా గసగసాలు అస్సలు మనకు మెదగవు, నానబెట్టుకోవాలి లేదా వాటర్ వేసుకొని కష్టపడితేనే మెదగుతాయి అన్నమాట. కానీ దీనిలో మనం ఈజీగా పౌడర్ చేసుకోవచ్చు. సో గసాన్ని చూడండి, గసాలు వేద్దాం. కొద్ది క్వాంటిటీ వేసాను చూడండి. దీన్ని మనం సరేలే సొంటే పిండి చేయంగా గసాలను పిండి చేయలేదా. మీరు బయట తీసేటప్పుడు మాత్రం బ్లేడ్ ఆగిన తర్వాత తీయండి, అదొకటి గుర్తుపెట్టుకోండి. ఎంత బాగా పొడైపోయిందో. మన మిక్సీలో చేయలేనివన్నీ కూడా దీనిలో చేయొచ్చు అన్నమాట. సో అదేవిధంగా నేనేంటంటే ఏదైతే మనకు కష్టం అనుకున్న మాత్రం చూపించాను, ఇంకా జనరల్గా మనం ఏదైనా వేసుకోవచ్చు, జీలకర్ర, మిరియాలు, ధనియాలు, ఏంటంటే మనకు రసం పొడికి, సాంబార్ పొడికి ఏదైనా వేసుకోవచ్చు. ఏదైనా మనం వేసుకునేటప్పుడు క్వాలిటీ మనం ఇలా ఉల్టా చేసినప్పుడు కొంచెం గ్యాప్ ఉండేలా చూసుకోండి. సో నేను దీనిలో చూపిస్తాను. సో ఇట్లా చేస్తాము, ఇక్కడ లైన్ ఉంది చూసారా, ఈ లైన్ దాకా పెట్టుకోండి. సో కొంచెం గ్యాప్ ఉన్నట్లయితే తిరిగి దాన్ని ఫ్రీగా ఉంటుంది, ఫుల్గా వేయకుండా కొంచెం గ్యాప్ ఇచ్చి వేయండి అనమాట. తర్వాత ఇప్పుడు మనం ఈ పౌడర్స్ అన్నీ కూడా చూసేసాం, ఇంకా మేము మిగతా అన్ని చాలా చేయొచ్చు కాబట్టి కాఫీ గింజలు కూడా మెరిగిపోతాయి. సో సొంటి ఇంకా పసుపు, పసుపు నా దగ్గర కొమ్ములు లేవు, కొమ్ములు ఉంటే మీకు అది కూడా చూపించుండేదాన్ని. పసుపు కొమ్ములు కూడా బాగా మెరిగిపోతాయి. తర్వాత ఏంటంటే ఇది దీనికి డ్రైకి సంబంధించింది. సో మీరు పొడులు గిడలు ఏమైనా కొట్టుకోవచ్చు. మనం కొన్నిసార్లు పొడి కొట్టేటప్పుడు తొందరగా మెదగదు, వాటర్ అయింది అవ్వదు అట్లా ఉంటుంది కదా, అలా ఏం లేదు, బాగా మెరిగిపోద్ది. తర్వాత ఇప్పుడు మనం వెట్ ఐటమ్స్, సో వెట్ ఐటమ్స్ కి ఈ బ్లేడ్ వాడాలి. సో నార్మల్గా మనం చట్నీ చేసేటప్పుడు ఈ ఉల్లిపాయలు, టమాటాలు, పచ్చిమిరకాయలు అన్ని కట్ చేసేస్తా ఉంటాం బ్లేడ్కి తిరగదని చెప్పి. దీనికి అలా ఏం కాదు, మనం అలానే వేసేసుకోవచ్చు. చిన్న చిన్నవి అయితే, పెద్దవైతే ఒక 2 పీసెస్గా కట్ చేయండి. సో పచ్చిమిరకాయలు వేస్తున్నాను, టమాటాలు కూడా అలానే వేస్తున్నాను. సో ఇవన్నీ వేసేసిన తర్వాత మనం ఒకేసారి పనిలో పని ఉపయోగపడేలాగా కొద్దిగా ఉప్పు, తర్వాత కొద్దిగా వాటర్ తీసుకున్నాం. వాటర్ కూడా అవసరం లేదు కానీ కొద్దిగా మనం చట్నీకి ఆవకకి కొద్దిగా వాటర్ తీసుకున్నాం. ఓకే, చూసారు కదా అన్ని మనం రావి సేమ్ ఇందాకలాగే. చూడండి ఎంత ఫాస్ట్గా చట్నీ మనకు రెడీ అయిపోయింది. మనం అన్ని కాయలు కాయలుగా వేసాం చూడండి, చూడండి ఎంత బాగా మిక్స్ అయిపోయిందో. మనకు కట్ చేసే పని కూడా లేదు. ఏంటంటే ఇప్పుడు మనం ఒకవేళ చట్నీ చేసుకున్న తర్వాత మనం వేరే బాగా పాత్రలో ట్రాన్స్ఫర్ చేసుకోవాల్సిన కూడా అవసరం కూడా లేదు. దీనికి ఎలాగ మూతలు ఇచ్చాయి కాబట్టి మూతలు కూడా పెట్టుకుని అలాగా కూడా సర్వ్ చేసేసుకోవచ్చు. సో ఈ మూతలు నేను సొంటి పొడి ఏమి పెట్టినాను కాబట్టి పెట్టలా, ఇది జస్ట్ ఏదైనా చిల్లీ ఫ్లేక్స్ అలాంటి వేసుకోవాలంటే దీన్ని వాడుకోవచ్చు అనమాట మూత పెట్టేసి. సో నేను ఆ మూత ఖాళీగా లేదు కాబట్టి పెడుతున్నా, ఇట్లా కూడా మనం పెట్టేసుకోవచ్చు. తర్వాత సో ఇక మనం రకరకాల జ్యూస్ చేసుకోవాలంటే ఈ 4 జార్లు 4 రకాలు కూడా చేసుకోవచ్చు. ఈరోజు మన పూజ తల్లి కోసం నేను చేస్తున్నా పొమగ్రానేట్.
ప్రోమోగ్రానేట్ దీనికి కొంచెం హనీ ఏమని చెప్పింది సో మీరు చక్కెర ఏం కావాలంటే వేసేసుకోవచ్చు సరిపోవా దీనికి ఈ బ్లేడ్ వాడాలి అన్నమాట సో ఇది మనం డైరెక్ట్ జార్ లో కూడా దాగొచ్చు నేను గ్లాస్ కూడా మనం మర్చిపోయా గ్లాస్ అవసరం లేదు కదా అసలు సో వాటర్ వేయలేదు చూద్దాం తర్వాత కావాలంటే కొంచెం వాటర్ యాడ్ చేసుకుందాం జ్యూస్ రెడీ అయిపోయింది నేను వాటర్ కలపలేదు కాబట్టి ప్యూర్ అన్నమాట ఇది సో మనం వాటర్ కావాలంటే కొద్దిగా మిక్స్ చేసుకోవచ్చు సో మీకు ఇంకా పొద్దాము ఇలా అవసరం లేదు కదా ఇట్లా తాగొచ్చు కదా సరే సో ప్యూర్ జ్యూస్ రెడీ అయిపోయింది ఒక్క నిమిషం టేస్ట్ చేస్తా ఎలా ఉందని పర్ఫెక్ట్ గా ఉంది వితౌట్ వాటర్ फ्रेंड्स దీనికి ఒక చిన్న జారు పెద్ద జారు నాలుగు జ్యూసర్ గ్లాసెస్ తో పాటు ఈ జ్యూసర్ మిక్సీ కూడా ఇచ్చారన్నమాట సో ఇది మల్టీపర్పస్ గా యూస్ అవుతుంది ఒకటి జ్యూస్ చేసుకోవచ్చు లేదా మనం పిండి అలాంటి పెద్ద క్వాంటిటీలో కూడా గ్రైండ్ చేసుకోవచ్చు ఒకవేళ మనకు ప్రస్తానికి పిండి ఆడుచుకోవాలనుకోండి సో ఇవన్నీ కూడా తీసేసి ఇవన్నీ కూడా డిటాచబుల్ అన్నమాట ఇవి తీసేసి జస్ట్ మనం జార్ లాగా కూడా వాడుకోవచ్చు సో ఇవన్నీ కూడా మనకు జ్యూస్ కి సంబంధించిన ఐటమ్స్ అన్నమాట ఒకవేళ మనకు పెద్ద క్వాంటిటీలో కావాలనుకుంటే జస్ట్ మనం ఈ జార్ వాడుకోవచ్చు అన్నమాట సో దీన్ని అటాచ్ చేసుకొని ఏదైనా సరే మనం పెద్ద పిండి కానీ అలాంటివి ఏదైనా వేసుకోవాలంటే జస్ట్ మనం ఇలా మూత పెట్టుకొని దీనిపైన ఇది ఉంటుంది అన్నమాట సో ఇది ఏంటంటే మనం ఏదైనా పిండి ఏమైనా వేసుకోవాలంటే జస్ట్ మామూలుగా ఇందాక ఎలా లాక్ చేసుకున్నాం అలా వేసి వాడేసుకోవచ్చు ఇప్పుడు మనం ఇందులో జ్యూసెస్ ఎలా చేసుకోవచ్చు చూద్దాం సో లోపల ఒక స్ట్రైనర్ లాగా ఉంటుంది దాన్ని ఫిక్స్ చేసి మనం జ్యూస్ చేసుకోవచ్చు దీనికి మనం జ్యూస్ జార్లు కూడా ఒక 3 జార్స్ ఉన్నాయి కదా మన దగ్గర 4 జార్స్ ఉన్నాయి కదా ఆ 4 జార్స్ లో కూడా మనం కలెక్ట్ చేసేసుకోవచ్చు ఇప్పుడు ఏంటంటే దీన్ని మనం ఎలా యూజ్ చేయాలో చూద్దాం ఫస్ట్ మనం దాన్ని స్ట్రైనర్ తీసేసుకోవాలి బయట తీసేసుకున్న తర్వాత మనం ఫస్ట్ బ్లేడ్ ని ఫిక్స్ చేద్దాం బ్లేడ్ కింద మాత్రం జస్ట్ మనం ఏదైతే వెట్ బ్లేడ్ ఉందో దాన్ని మనం కింద ఫిక్స్ చేసుకున్నాం పైన ఇలా రిమూవ్ చేసుకోవాలి రిమూవ్ చేసుకొని ఫస్ట్ బ్లేడ్ ఫిక్స్ చేసుకున్నాం బ్లేడ్ ఫిక్స్ చేసుకున్న తర్వాత పైన ఆ స్ట్రైనర్ ని ఫిక్స్ చేసుకోవాలి స్ట్రైనర్ ఫిక్స్ చేసుకొని మూత వేసేసుకున్న తర్వాత మనం దీనిలోకి జార్ లోకి తీసుకోవచ్చు జార్ లోకి ఏంటంటే మామూలుగా యాపిల్ బనానా లాంటివి ఆ జార్లు వేసుకోవచ్చు దీనిలో ఏంటంటే ఏదైతే మనం వడగట్టాలనుకుంటామో ఏదైతే పిప్పి పదార్థం ఎక్కువ ఉంటుందో అలాంటి జ్యూసెస్ అన్నీ కూడా దీనిలో ఈ విధంగా వేసేసుకోవచ్చు అనమాట ఇన్సర్ట్ చేసి పైన హోల్ ఉంది కదా ఈ హోల్ ద్వారా మనం అన్నీ కూడా ఈ ఫ్రూట్స్ అన్నీ కూడా వేసేసుకొని జస్ట్ కొంచెం ప్రెజర్ ఇచ్చేసినట్లయితే ఒకదాని మీద ఒకటి కూర్చొని అలా ల్యాండ్ అవ్వకుండా మనం చేసుకోవచ్చు దాన్ని దీనిలో కలెక్ట్ చేసుకొని తాగేయచ్చు అనమాట సో మనకు హ్యాండిల్ కూడా ఉంది కాబట్టి ఆల్రెడీ జ్యూస్ జార్లు ఉన్నాయి కాబట్టి అతో దాని ద్వారా మనం కలెక్ట్ చేసుకోవచ్చు ఇప్పుడు మనం కొద్దిగా వాటర్ వేద్దాం సో ఏదైనా సరే జ్యూస్ చేసేటప్పుడు ఫస్ట్ కొద్దిగా వాటర్ వేసుకోండి వాటర్ వేసుకున్న తర్వాత ఇక మూసంబి కావచ్చు వాటర్ మిలా సారీ ఏమంటారు కమలా కావచ్చు తర్వాత మనకు పైనాపిల్ కావచ్చు ద్రాక్ష ఇలాంటివి ఏయినా సరే వడగట్టాలనుకున్నట్టు మాత్రం దీనిలో వేసేసుకోవచ్చు మిగిలినవి నార్మల్గా వేసేసుకోవచ్చు సో ఇలా వేసిన తర్వాతనే మనకు జ్యూస్ అనేది ఇలా బయట కలెక్ట్ అయిపోతుంది ఆ లోపల స్ట్రైనర్ లోపల మనకు ఏదైతే పిప్పు ఉంటుందో అదంతా అక్కడ కలెక్ట్ అయిపోతుంది సో అందువల్ల మనం వడగట్టాల్సిన అవసరం లేదు అట్ ద సేమ్ టైం మనకు ఈజీగా కూడా ఉంటుంది మనం సీనికాయ జ్యూస్ తీయాలంటే లోపల అది ఆ చెత్తంతా తీసి లోపల ఆ ముత్యాలు మాత్రం బయట దానిలో మిక్సీలో వేసుకొని వేసుకోవాలి లేదంటే చెత్త చెత్తగా వేసుకొని ఇక గ్రైండ్ చేసుకొని తర్వాత మళ్ళీ ఫిల్టర్ చేసుకోవాలన్నమాట అలా ఉంటుంది అలా కాకుండా దీనిలో ఈజీగా మనం చేసుకోవచ్చు ఈ బుల్లెట్ మిక్సీ కొన్నామంటే మనకు
ఆల్ ఇన్ వన్ అన్నమాట. పౌడర్లు చేసుకోవచ్చు, తర్వాత మనకు ఏంటి పచ్చళ్ళు చేసుకోవచ్చు, జ్యూసులు చేసుకోవచ్చు, ఇలా మల్టీపర్పస్గా ఉంటుంది. ఈ రెండు బ్లేడ్లతోనే ఇన్ని రకాలు చేసేసుకోవచ్చు అన్నమాట. సో మనం జ్యూస్ కలెక్ట్ చేసేసుకున్న తర్వాత మనం లోపల ఆ కలెక్ట్ అయిన ఆ చెత్త అంతా ఉంది కదా, సో అది ఎక్కడ కలెక్ట్ అవుతుంది, ఎలా మనం క్లీన్ చేసుకోవాలి, అవన్నీ కూడా చూద్దాం. ఇప్పుడు మనం ఫస్ట్ జ్యూస్ తీసేసుకుందాం. సో జ్యూస్ తీసేసుకున్న తర్వాత లోపల పిప్ అంతా ఎలా కలెక్ట్ అయిందో చూద్దాం. కింద బ్లేడ్ లాగా ఉంటుంది కదా, సో దానిలో మనకు మొత్తం కూడా కలెక్ట్ అయిపోతుంది. ఇంకా కూడా జస్ట్ అడుగు బడుగు ఏమైనా ఉంటే కూడా ఒక్కసారి జస్ట్ రన్ చేసేస్తే ఆ మిగిలింది కూడా మొత్తం ఒక లాస్ట్ పిప్పి పీల్చి పిప్పు చేసింది అంటారు కదా, అలా పీల్చి పిప్పు చేసేసింది దాన్ని మొత్తం. ఇంకేమన్నా ఉన్నా కూడా జస్ట్ అలా ఒక్కసారి అట్లా తిప్పుకొని మొత్తం కూడా జ్యూస్ తీసేసుకోవచ్చు. ఇప్పుడు మనకు కింద కలెక్ట్ అయిపోయింటుంది చూడండి, ఇదంతా కింద కలెక్ట్ అయింది. సో ఈ చెత్త అంతా ఇక్కడ అయిపోయింది అన్నమాట, సో మొత్తం కూడా. సో చూసారు కదా, సో మల్టీపర్పస్గా ఎలా ఉపయోగపడుతుంది. ఓకే ఫ్రెండ్స్, ఇప్పుడు మనం ఈ జారు తీసేసి మనం నెక్స్ట్ వేరే ఏదైనా గ్రేప్స్ అలాంటివి వేసుకోవాలంటే కూడా వేసుకోవచ్చు. ఈజీ కూడా, క్లీనింగ్ కూడా చాలా ఈజీ. మీరు బుల్లెట్ మిక్సీ చూసారు కదా, సో నాకైతే బాగా వర్త్ అనిపించింది. సో ఏదైనా సరే అలా చిటికలో చేసి అనిపించింది అనమాట. ఇది చూడంగానే ఆమ్లెట్ వేసుకోవాలంటే అప్పటికప్పుడు మిరియాలు రెండు వేసుకునే ఫ్రెష్ గా ఏదైనా సరే ఫ్రెష్ గా చేసుకోవచ్చు, చిన్న క్వాంటిటీ కూడా వేసుకోవచ్చు అనేది నాకు బాగా నచ్చింది. మెయిన్ వచ్చి గసాలు సొంటి ఇవన్నీ కూడా పౌడర్ అవడం అనేది నిజంగా బాగా అనిపించింది. మనకంతా కూడా బ్లేడ్ పాడైపోతే మనకు అసలు బ్లేడ్లో మన మిక్సీలో చేయలేం కదా ఇవన్నీ కూడా. తర్వాత ఏంటంటే ఇవి మీరు ఏదైనా కొనాలనుకుంటే వీటిలో, ఇప్పుడు ఇంకో మిషన్ కూడా చూపిస్తాను దీనిలో, వీటిలో ఏదైనా కొనాలనుకుంటే మీరు డిస్క్రిప్షన్లో వాళ్ళ డీటెయిల్స్ ఫుల్ డీటెయిల్స్ ఇస్తాను, మళ్ళీ కాంటాక్ట్ చేయొచ్చు. గ్యారంటీ, దీని సర్వీసు, దీని కొరియర్ చార్జెస్, సో ఫ్రీ షిప్పింగా లేకపోతే ఆల్ ఓవర్ ఇండియా ఫ్రీ షిప్పింగా లేకపోతే ఓన్లీ చెన్నై ఫ్రీ షిప్పింగా అనేది మొత్తం కూడా వాళ్ళు డీటెయిల్స్ ఇస్తారు. సో దాని ద్వారా మీరు పర్చేస్ చేయొచ్చు. ఇప్పుడు మనం వాళ్ళ నెక్స్ట్ ఐటమ్ ఏంటో చూసేద్దాం. ఫ్రెండ్స్, ఇందాక మనం బుల్లెట్ మిక్సీ చూసాం కదా, ఇప్పుడు వచ్చి ఎయిర్ ఫ్రైయర్ అనమాట. సో దీనిలో ఏంటంటే మనం పాప్కార్న్, ఇంకేదైనా సరే వడియాలు, ఇంకా గ్రౌండ్ నట్ ఇలాంటివన్నీ కూడా ఫ్రై చేసేసుకోవచ్చు. సో టోటల్గా ఈ మిషన్ అనేది ఈ విధంగా ఉంటుంది. ఇక్కడ హోల్ ఉంటుంది అనమాట, చిన్న హోలు. సో దానిలో వేసేసుకుంటే మనకు ఫ్రై అయిపోతాయి. సో ఫస్ట్ మనం ఏంటంటే ఇక్కడ వచ్చి ఆన్ ఆఫ్ బటన్ ఉంటుంది అనమాట. సో ఇది పైకి ఎగరకుండా దీన్ని ఫిక్స్ చేసేసుకుంటాం. ఇప్పుడు ఏంటంటే మన దగ్గర ఇలాంటి వడియాలు ఉంటాయి కదా, సో దీన్ని ఏంటంటే మనం దీనిలో వేసేస్తాం. దీనిలో వేసేసిన తర్వాత ఆయిల్ లేకుండా ఫ్రై చేయడం అనమాట. సో మొత్తానికి ఆన్ చేద్దాం. చూసారు కదా ఎలా అయిపోయినాయో. సో ఈ విధంగా మనకు ఆయిల్ లేకుండానే ఫ్రై అయిపోయేవి. తర్వాత మళ్ళీ మనం ఇంకొక వెరైటీ వేద్దాం. ఈ విధంగా ఇందాక బ్యాట్ చేస్తున్నాం కదా, ఇప్పుడు విండోలు, తర్వాత ఈ స్టిక్ కూడా ఇచ్చారు, యూజ్ అయితే మనకు యూజ్ అంటుందా, కావాలంటే మనం దీంతో కలుపుకోవచ్చు. బాగా అయిపోయినాయి. ఇప్పుడు ఏంటంటే కాన్ వేద్దాం. ఈ స్టిక్ ఎందుకంటే స్టక్ అవుతాయి బడియాలు వేసినప్పుడు అట్లా అనేది. ఇలా ఆయిల్ లేకుండా మనకు ఈజీగా అయిపోతాయి అన్నమాట.
చూసారు కదా పాప్కార్న్ తర్వాత వడియాలు క్రిస్పీ వడియాలు సో పాప్కార్న్ వడియాలు ఇవన్నీ కూడా మనం ఆయిల్ లేకుండా ఇప్పుడు ఈ రెండు ఐటమ్స్ చూసారు కదా ఒకటి బుల్లెట్ మిక్సీ తర్వాత ఎయిర్ ఫ్రైయర్ సో ఏంటంటే ఆయిల్ లేకుండా మనం చేసుకునేది కష్టం కాబట్టి దీనిలో అయితే మనం వితౌట్ ఆయిల్ చేసుకోవచ్చు హెల్త్ కూడా మంచిది ఎక్కువ ఆయిల్ తక్కువ తినమంటున్నారు కాబట్టి హెల్త్ కూడా మంచిది ఇప్పుడు షాప్ లో వాళ్ళు చేసి చూపించిన డెమోని చూద్దాం సో వాళ్ళు ఏమేమి ఫ్రై చేస్తున్నారు అనేది సో మనం ఏంటంటే ఇప్పుడు వాళ్ళు వేరుశనగ పప్పులు ఫ్రై చేశారు దానికి మనం తనీగా బాండలు పెట్టి ఫ్రై చేసుకోవాల్సిన అవసరం లేదు అదేవిధంగా తెల్లగడ్డలు ఫ్రై చేసుకోవాలన్నా లేదా జీడిపప్పులు ఫ్రై చేసుకోవాలన్నా దీనిలో వేసి ఈజీగా ఫ్రై చేసేసుకోవచ్చు అదేవిధంగా పాప్కార్న్ కూడా చాలా ఈజీగా వచ్చింది కదా సో మనకు వితిన్ సెకండ్స్ లోపల రెడీ అయిపోతాయి ఈ పాప్కార్న్స్ అయితే కొంచెం లేట్ అవుతుంది 1 మినిట్ అలా టైం పడుతుంది అనమాట సో మనకు కష్టపడకుండా ఈజీగా ఈ మిషన్ కనుగొంటే ఇలాంటివన్నీ కూడా మనం ఈజీగా చేసేసుకోవచ్చు కరెంట్ కన్జంప్షన్ కూడా చాలా తక్కువ ఉంటుంది అదేవిధంగా పాపడ్ అవి కూడా కాల్చుకోవచ్చు నార్మల్ మన ఇంట్లో హోమ్ మేడ్ వడియాలు ఉంటాయి కదా సో అవి కూడా ఆయిల్ లేకుండా కాల్చుకోవచ్చు సో ఇప్పుడు అక్కడ ఉన్నవన్నీ కూడా ఏవైతే వడియాలు ఉన్నాయో ఫ్రై ఐటమ్స్ ఉన్నాయో అవన్నీ కూడా మనం ఫ్రై చేసుకోవచ్చు సమ్ టైమ్స్ మనం మసాలా పౌడర్కి ఫ్రై చేసుకుంటూ ఉంటాం అలాంటివి కూడా దీనిలో మనం ఈజీగా ఫ్రై చేసేసుకోవచ్చు సో బాగా ఫ్రై అయిపోయాయి ఇప్పుడు మనం ముంతమాడి పప్పు క్యాషూ నట్ వాటిని కూడా ఫ్రై చేసుకున్నాం సో చూసారు కదా ఈజీగా ఫ్రై అయిపోతాయి సో ఏదైనా సరే ఫ్రై ఐటమ్స్ దీనిలో చేసుకుంటే చాలా ఈజీగా అనిపిస్తుంది కదా సో నాకైతే బాగా వీటి ప్రోడక్ట్స్ సంబంధించిన డీటెయిల్స్ అనే డిస్క్రిప్షన్లో వాళ్ళ ఫోన్ నెంబర్స్ ఇస్తారు మీకు ఏ డౌట్ ఉన్నా కూడా వాళ్ళ దగ్గర క్లారిఫై చేసుకోవచ్చు థ్యాంక్ యూ ఫర్ వాచింగ్ ఈ వీడియో మీకు ఎలా అనిపించింది యూస్ఫుల్ అనిపించిందా లేదా అనేది కమెంట్స్లో చెప్పండి థ్యాంక్ యూ